ริตรอันศักดิ์สิทธิ์นี้ด้วยจิตอันเป็นสมาธิตั้งมั่น อาตมาขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภาหรือพระองค์พาท่าน ขอให้ได้ทรงหายจากอาการพระประชวรเร็วพลัน ขอพระองค์มีพระสุขภาพพลามัยกายใจอันแข็งแรงเป็นปกติดีดุจดั้งเดิม ขอพระองค์ทรงมีพระชนมายุยิ่งยืนนาน ได้ 120 พระพรรษา ยิ่งยิ่งขึ้นไป ขอถวายพระพร กรมอุตุบอกตักเตือนว่า บางภาคบางจังหวัดยังได้รับผลกระทบจากฝนอยู่ ก็เรียกว่าฝนมันยังมี เพราะปัจจุบันนี้ญาติโยม ความกดของอากาศ ตี้จะทำหื้ออากาศหนาวก็ดี ฝนมีก็ดี ฝนทิ้งท้ายก็ดี มันยังจะมีอยู่ ฉะนั้นก็บ่ดีประมาทเน่อ ป้อเขาแม่เขาญาติโยมตังหลายเหย นับตั้งแต่เมื่อตะวันวามาจ๋นเถิงปัจจุบันตี้วัดหนองตองใก้เคียง ก็ไม่มีรายงานว่าฝนตก ลมก็อยู่ต๋ามปกติ ตะวานี้เช่นเดียวกั๋น เถิงปัจจุบันนี้ ฉันเจ๊าแล้ว ก็ไม่ไปไหน อยู่วัด ก็มีญาติโยมมาทำบุญคล้ายวันเกิด ก๋านทำบุญตานกั๋นเข้าวันเกิดก็ดี ญาติโยมจั้งใส่ปัจจัยเนาะ ก็ต้องขออนุโมทนาเน่อ ส่วนมากอาตมาก็เอาไปใส่ในหีบ ในตู้สีน้ำตาลของโรงพยาบาลมหาราชเชียงใหม่ เถิงเวลาเปิ้นก็จะมาเปิดตู้ นับดูก็ได้กำ 20,000 30,000 เอาไว้จ้วยภิกษุไข้ตี้โรงพยาบาลสงฆ์เชียงใหม่ อันนี้ก็เช่นเดียวกั๋น ก็ใส่ซองมาก็ใส่ตู้ ญาติโยมบางคนหันก็ใส่คนเดียว เรียกว่าทำบุญ บ่ว่าไว้ไปหน้า ตานหาคนต๋าย เตบุตรเตวดา ทำบุญวันเกิด ทำบุญหยังก็ต๋าม โยมก็ได้บุญหลายต่อ กึ๊ดก็ได้บุญ มาตานก็ได้บุญ ตานแล้วก็ยังได้บุญแหมต่อ ได้จื้อว่ารักษาพระภิกษุไข้ ก็เหมือนกับเฮาได้รักษาพระพุทธเจ้า ก็ฉันเพลแล้วตะวาก็ตึมไปไหน ค่ำมาก็เกียมเนื้อเตรียมตั๋วว่าจะออกไปแสดงธรรมะ ก็โทรไปเช็คดู เป๋นว่าตุ๊เจ้าจดลงผิดไปอะ ฟังวันตี้ 31 เป๋นวันตี้ 30 เนี่ย โทรศัพท์นะ แล้วมันก็บ่ปอคะดังเนาะ อ้อแอ้ อ้อแอ้ บ่ฮู้จังหวะนั้นเป๋นจะใดหมู่ วันนี้ก็เลยฮับตี้บ้านขันแก้วเนาะ เป๋นอันว่าวันนี้ญาติโยมตังหลาย สัก 7 โมงป๋ายนี่จะเตสน์เน่อ ตี้บ้านขันแก้วเน่อ แล้ว 2 ทุ่มป๋ายจะไปตี้บ้านกิ่วแลหลวง งานศพตุ๊เจ้าอู้จ๋ากั๋นแล้วละ ก็เป๋นอันว่าบ่ได้ไปไหน ท่านตังหลาย วันเวลาก็ผ่านไป ปัจจุบันนี้อุณหภูมิ 33 องศา แล้วก็ ตะวา 33 ปัจจุบันนี้ 19 องศา อย่างใดอย่างใดก็ต๋าม ชีวิตของคนเฮายังมีอยู่นี้ ผ่านมา 24 ชั่วโมง ตั้งแต่ตะวามาเถิงปัจจุบัน โล่งใจ๋ เอาก็อยู่ได้แหมวันนึ่งเนาะ ป้อออกแม่ออกเนาะ สู้มันต่อไป บ่ต้องไปกึ๊ดเถิงความเจ็บ ความแก่ ความต๋าย มันต้องเจอ มันเจอก็ยอมฮับมันเหีย แก้ไขเหียเนาะ ต้องไปวิตกกังวล มีหน้าตี้ทำหยังก็ทำไป จะไปซีเรียส จะไปกั๋วแก่ จะไปกั๋วเจ็บ จะไปกั๋วต๋าย กั๋วใบ้ กั๋วง่าว กั๋วหยัง ก็กั๋วต๋ายนะเนาะ แก่ก็กั๋ว เจ็บก็กั๋ว ต๋ายก็กั๋ว มันมีประโยชน์เน่อ ญาติโยมต้านผู้ฟัง มีชีวิตสร้างบุญสร้างกุศล บาปอกุศล เอาจะดับหื้อมันหายไปนั่นน่ะ มันยาก มันตึงบ่ได้ บาปก็คือบาป บุญก็คือบุญ ดีก็คือดี บ่ดีก็คือบ่ดี เอาจะไปดับมันตึงบ่ได้ แต่มีอย่างเดียว ป้อออกแม่ออก คือดับบาปนะ ก็เฮาก็หยุดก๋านสร้างบาปใหม่อะ มันก็จะหมดไปคนเดียว สร้างมาแล้วต้องหยุด เอามาสร้างต่อละ หยุดก๋านทำบาปทั้งปวง ทั้งทางกายวาจาด้านจิตใจ๋ ดับได้ดีอะ แต่บาปกรรมตี้บ่ดีเฮาทำนะ มันก็มีอยู่อย่างนั้นละ ญาติโยมต้านผู้ฟัง เพราะเฮาบ่ได้สร้างเพิ่มขึ้นหรอก ตี้มีอยู่เฮาก็ใจ๊กรรมไปอะ เหมือนตุ๊เจ้าหนองตองตี้ยิงนกอะนะ อายุ 59 ใจ๊กรรมไปอะ สร้างเวรสร้างกรรมอะหยังมา เฮาก็ใจ๊ไปหื้อมันหมด เวลาถูกเขาด่า ถูกเขาติฉินนินทาว่าอย่างอั้นอย่างอี้ เอ้ย กรรมเวรกู จาติก่อนได้ด่าเปิ้นอย่างเงี้ยเนี่ย ติฉินนินทาเปิ้นอย่างเงี้ย เกิดมาจาตินี้เปิ้นตึงกล่าวกำติฉินนินทา ด่าอยู่แจ้งอยู่ มันเป๋นกรรมเวรของเฮา แต่ว่าเฮาจะไปสร้างกรรมเวรใหม่ เมื่อมันใจ๊ไปมันก็หมดไป ถ้าบ่ใจ๊ก็มีอะนะ บ่เฮาบ่ได้ใจ๊มันหรอก เหมือนของกิ๋นเนี่ยกะ ถ้าเฮาบ่กิ๋นก็เหลือนะ ถ้าเฮากิ๋นก็หมดไป แต่ไปสร้างไอ้สิ่งตี้บ่ดีตี้ของกิ๋นนี่ต้องทำใหม่ แต่เฮาจะไปสร้างมันเน่อ สิ่งตี้จะสร้างก็คือกรรมใหม่ คือบุญกุศล เป๋นต้นว่าความกึ๊ด อันนี้แหละสำคัญ ความกึ๊ดในปัจจุบันเนี่ยสำคัญมากๆ เน่อญาติโยมเน่อ ฉะนั้นขอเตือนสติหื้อเฝ้าระวังความกึ๊ด หมั่นซักฟอกความกึ๊ดในปัจจุบันนี้ หื้อเป๋นความกึ๊ดตี้สะอาด ความกึ๊ดมันจ้างปาไปนะ ถ้ากึ๊ดดีมันก็จะปาไปในตางดี ถ้ากึ๊ดบ่ดีมันก็จะปาไปในตางบ่ดี มันก็ป้อออกแม่ออก กึ๊ดจะไปร่วมบุญร่วมกุศล เปิ้นตอดผ้าป่าตอดกฐิน กึ๊ดตี้จะไปวัดฟังเตสน์ฟังธรรม กึ๊ดจะฟังตุ๊เจ้าหนองตองเตสน์ กึ๊ดจะทำบุญตักบาตร เมื่อมันกึ๊ดในดีๆ เนี่ยก็ทำไปต๋ามตี้มันกึ๊ด ถ้ามันกึ๊ดว่าวันนี้จะไปฆ่าสัตว์ จะฆ่าไก่ จะฆ่าเป็ด ฆ่าหมู ฆ่าหมา ฆ่างัว ฆ่าควาย จะไปล้างแค้นกับคนนั้นคนนี้ รีบหยุดกึ๊ดเนี่ย อยากจะได้ของเปิ้น จึงไปปล้นไปจี้ ต๋ำร้านทองกาหยังกาสะปะสะเปด รถเครื่องรถยนต์ลักของเปิ้น เป๋นโจ๋รลักต๋ามบ้านต๋ามจอง ลักสัตว์เลี้ยงเปิ้น ถ้าคิดอย่างอี้หยุด โอ้ อี่น้องนี่ยังมางามแต๊งามว่า งามเหลือเมียเฮากั๋นนี่ อ้ายนี่ก็ยังมารูปหล่อแต๊ว่า เออ พอผัวเฮาเนี่ย ได้เรื่องได้ราว กึ๊ดนอกใจ๋ผัวนอกใจ๋เมียจะไปกึ๊ด กูตึงจังนะตุ๊หนองตองเนี่ย กูตึงจังตุ๊นั้น จังคนนั้น จังคนนี้ เล่าหน้าจ๋าขวัญ เอี่ยวจุ เอี่ยวหลอก เอี่ยวลอง ลองลวงเปิ้น ต้มตุ๋นเปิ้น ถ้ากึ๊ดอย่างเอี้ย กึ๊ดจะหลอกลวงใผ จุใผ เท็จมดเท็จใผ ด่าใผ หยุดเนี่ย จิตใจ๋กึ๊ดจะดื่ม เอ๊ะ วันนี้จะไปร้านใดดีนะ จะเอายี่ห้อใดดี จะเอาตี้ผญาเมืองวายกา แต่กึ๊ดจะดื่ม กึ๊ดจะเสพ ยาบ้ายาม้า หยุดเนี่ย เอาหยุดสิ่งชั่วร้ายตังหลายนะ มันจะบ่เกิด มันจะบ่เป๋นกรรมเป๋นเวรใหม่ อันใดตี้เฮาสร้างมานั้นน่ะ ละโละทิ้งหมด ทำจิตหื้อสะอาด ทำจิตหื้อผ่องใส มันสกปรก ด้วยความกึ๊ด ด้วยก๋านผิดศีลผิดธรรม ด้วยโลภโกรธหลง ด้วยกามราคะ ด้วยตัณหาความอยาก จิตใจ๋มันสกปรก ล้างมันเนี่ย บ่ใจ้ว่าเอาน้ำใส่ผงซักฟอกหล่อเข้าคอมันจะได้ต๋ายเน่อ ก็ล้างด้วยน้ำศีลน้ำธรรมนะญาติโยม หิริละอายต่อบาป โอตตัปปะเกรงกั๋ว อันใดทำแล้วกั๋วขนาดอะ แต่ต้องยอมรับ แล้วก็มีละอายต่อก๋านกระทำสิ่งบ่ดี เมื่อเฮาอายเฮาบ่ทำ เฮาหันว่ามันบ่ดีแล้วก็บ่ต้องทำ ต้องหยุด อันนี้ฝากกับญาติโยมเน่อ ละบาปหาบุญเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาปอสมควร อายุ วัณโณ สุขัง